안녕하세요. 축하사절단입니다. 오늘 3월 9일 아이오아이 전소미 양의 생일을 진심으로 축하합니다. 축하사절단 생일 축하받으시고 더 즐겁고 행복한 생일 날 주세요. 오늘도 특별히 무반주로 생일 축하 노래 불러드리도록 하겠습니다. 생일 축하해요 생일 축하해요 전소미 생일을 정말 축하해요 오늘 3월 9일 아이오아이 전소미 양의 생일을 다시 한 번 더 축하합니다. 오늘도 행복하고 즐거운 생일 날 되세요. 그리고 팬 여러분도 즐거운 하루 보내세요. 지금까지 축하사절단이었습니다. 전소미 양 생일 축하합니다.